ଟାର୍ଗେଟ ଅଭାବରୁ ମଣ୍ଡି ଆଉ ଧାନ କିଣୁନି ଫଳରେ ଟୋକନ୍ ଥିଲେ ବି ଧାନ ବିକ୍ରି କରି ନ ପାରି ଚାଷୀ ହଟହଟା ହେଉଛନ୍ତି ଦେବଗଡ଼ର ପ୍ରାୟ ତିନି ହଜାର ଚାଷୀଙ୍କ ଟୋକନ ଅବଧି ସରିଯାଇଛି ଏବେ ବି ଅଣତିରିଶଟି କୃଷି ସମବାୟ ସମିତିରେ ପ୍ରାୟ ଦେଢ଼ ଲକ୍ଷ କୁଇଣ୍ଟାଲ ଧାନ ବିକ୍ରି ବାକି ରହିଛି ଜିଲ୍ଲାରେ ସମୁଦାୟ ସତର ହଜାର ସାତଶହ ଚାଷୀ ଧାନ ବିକ୍ରି ପାଇଁ ଅନଲାଇନ୍ରେ ପଞ୍ଜିକୃତ କରିଛନ୍ତି ମାତ୍ର ସାଢ଼େ ତେର ହଜାର ଚାଷୀଙ୍କ ଧାନ କିଣାଯାଇଛି ଫଳରେ ଚାଷୀଙ୍କ ଭିତରେ ଅସନ୍ତୋଷ এইবিলাক প্ৰশাসনৰ নিৰৱাৎ চাীক হতাশ কৰি দে গতকা দেৱগড় বিধায়ক বিধানসভাৰে আত্মহত্য উদ্যম কৰিলে অভাৱী ধান বীৰে পেচি হেঁচা দেৱগড় জিলাৰ অতি কৃষি সমবায় সমিতিৰে এবাৰ ধান বী ঠপ হৈ যায় বেলেগ হটহা হ'ল তাৰ কোন কৈছিল দেৱগড় জিলা তাবড়া কৃষি সমবায়ৰ সমিতিৰ চাষী আিয়া নেবা আজিয়া জিলাৰে এব কেজা ধান বি কৰি কেৰ ট লেপ্স হৈছিল ক' কয়ে এনে আমার প্রায় দেবগড় জেলার পাঁচ হাজার এ পর্যন্ত ধান বিক্রি করে পার না আজ পর্ হাজার প্রায় তিন হাজার চাষী মান টোকন ল্যাপস করে যাইছি যেটা কি ধান আজ পর্মন্ত পি না এবং ধান খড়ে পড়ি কি গজা হওয়া কু বসিছি আউ আম গলা চার তারিখ দিন রাজার ওলাইলু এবং আমার জেলাপাল এবং শ্রী শোকঙ্কর প্রত্রুতি রে কোলাপস করে্ট্রাইকটা কিন্তু আজ পর্যন্ত কৌশি প্রকার টার্গেট দে এইবাৰ আমি চাৰি তাৰিখ দিন ৰেঙালৈ আমি ৰাস্তাৰোগ কৰি যদি চাছীকৰ ঠিক ভাৱেৰে ধান আপোনাৰ ন উঠে ত'লে আগামী দিনৰে ভয়াৱয়ব ইয়ে পৰিস্থিতি কাইনা চাছি মানে বৰ্তমান ধান গুড়া ঘৰে ৰখিকি সেইগুক সব গজা হব বসিলে বৰ্তমান সেই নিৰুপায় হৈ ধীৰে ধীৰে নহ'লে আগামী দিনত সেনেকৈ বিষ পি কি আত্মহত্যা কৰিবলৈ বাধ্য হ'ব ନିହାତି ଭାବରେ ଯେ ଘରେ ଧାନ ପଡ଼ି ରହିଛି ମାତ୍ର ମଣ୍ଡି ଧାନ କିଣୁନି ଫଳରେ ଚାଷୀ ଆଗାମୀ ଦିନରେ ଯଦି ବର୍ଷା ହୁଏ ଧାନ ଗଜା ହେବା ସ୍ୱାଭାବିକ ହୋଇପଡ଼ିଛି ତେବେ ସରକାର ଏଥିପ୍ରତି ଧ୍ୟାନ ଦେବା ସହ ପ୍ରଶାସନ ତୁରନ୍ତ ଧାନ କିଣିବାକୁ ସାଧାରଣରେ ଦାବି ହେଉଛି ଦେବଗଡ଼ ଜିଲ୍ଲା ତାବଡ଼ା କୃଷି ସମବାୟ ସମିତି ପରିସରରୁ ସଞ୍ଜୀବ ପାଣିଗ୍ରାହୀ ନ୍ୟୁଜ୍ ଏଇଟିନ୍ ଓଡ଼ିଆ